नमस्ते वेलकम टू नवता टीवी अंगरंग वैभवंगा श्री नाचगिरी लक्ष्मी नरसिंह स्वामी वारी कल्याणं कोविड निबंधनलु पाटिस्तू कल्याणं वीक्षिंचेंदुकु वच्चिन भक्तुलनु मास्क धरिंचिन वारिनि अनुमतिच्चारु। सिद्धिपेट जिला वरगल मंडलम एलूर नाचारं स्वामी वारी ब्रह्मोत्सवालो भागंगा रात्रि स्वामी वारी कल्याणं जरिगिंदी। कार्यक्रमानिकी मेदक एंपी कोत्त प्रभाकर रेड्डी स्वामी वारिकी पट्टु वस्त्रालु समर्पिंचारु। सिद्धिपेट जेडपी चेयरमैन रोजाराणी कुटुंब सभ्युलतो स्वामी वारी कल्याणं तिलकिंचारु। कलिगल्मशनाशाय धर्म संस्थापनाय च अवतीर्णाय लोकेऽस्मिन्नाचा द्वेषाय मङ्गलम्। श्रीनाथगिरि लक्ष्मी नृसिंहस्वामी गोविन्द श्रीनाथगिरि लक्ष्मी नृसिंहस्वामी गोविन्द। रात्रि कल्याणमे कदा, పొద్దున కళ్యాణం అయితే ఏం తిరగకుండా వచ్చారనుకోవచ్చు। శ్రీనాథగిరి లక్ష్మీ నృసింహ స్వామి గోవింద वार्षिक ब्रह्मोत्सव कर्मणि अद्य तृतीय दिवसे सायंकाले सायं आराधनांगं श्री नृसिंह स्वामिनः लक्ष्मी देव्याः सह पाणिग्रहण शुभ कर्म कर्तुं मम योग्यता सिद्धिरस्मिति अनुगृह्णन्तु भवन्तः। స్వామి వారి కళ్యాణం వేద పండితుల మంత్రోచ్చారణల మధ్యలో అంగరంగ వైభవంగా కన్నుల పండుగగా జరిగింది। కళ్యాణాన్ని తిలకించడానికి వచ్చిన భక్తులు ఓర్పుతో కళ్యాణం పూర్తి అయ్యే వరకు కూర్చున్నారు। ूर्तिभ्यो नम రాత్రి 10 గంటలకు ప్రారంభమైన కళ్యాణం అర్ధరాత్రి 1 గంట వరకు కొనసాగింది। భక్తులకు ఎలాంటి సమస్యలు తలెత్తకుండా ఆలయ సిబ్బంది ఏర్పాట్లు చేశారు। ओम
प्रियाय महाशास्त्रात्र प्रज्ञाय सर्वाभीष्ट बल प्रदाय महाविहाराय श्रीमते विश्वक्षेत्राय नमः शुद्धवज्रवेदाय विश्वक्षेत्राय मंगलम् ఈ కార్యక్రమం తిలకించడానికి భక్తులు అధిక సంఖ్యలో పాల్గొన్నారు कौंडिन्य सुगोत्रोद्धोस्या चाडानंद बाल शरणावधेस्या पद्मानाम्याः सामशुगोत्रोद्धोस्या मच्च श्रीनिवास सुवर्णानाम्याः पुच्छकुलगोत्रोद्धोस्या बच्चुपाल्लिंगं विजयलक्ष्मीनाम्याः मिथुनकुलगोत्रोद्धोस्या मुकुडंपल्लि नागेन्द्रराण्डालुनाम्याः बुधनकुलगोत्रोद्धोस्या मर्मावलवंस्या गुंडा कृष्णमूर्ति अन्नपूर्णानाम्याः वैक्रमार्गोत्रोद्धोस्या दंतलानन्दलतानाम्याः सहकुटुंबानां मार्कण्डेयगोत्रोद्धोस्या गन्धार्जुनार्दननिर्मलानाम्याः जनकगोत्रोद्धोस्या मर्यादरेस्वादिनाम्याः विभ्रेणगोत्रोद्धोस्या मर्याद श्रीनिवासरमादेवीनाम्याः लक्ष्मणसिंहा किराणं रमेश किराणं व्याजपुत्रे श्रीसुकन्यानाम्याः वैडुपालगोत्रोद्धोस्या कलपोट वेङ्कटेशज्योतीनाम्याः पणिसलगोत्रोद्धोस्याद्रिहट्टि भूमय्यारत्मबायिनाम्याः पुच्छकुलगोत्रोद्धोस्या दुबगुण्ड सन्तोषशुभदानाम्याः विष्णुगोत्रोद्धोस्या मन्दार सन्तोषकुमार ज्योतीनाम्याः हरदोस्या सिद्धालय एलय्य नरसिंहानाम्याः कौंडिन्यगोत्रोद्धोस्या दालमुरीधरगोपीलदानाम्याः नायकगोत्रोद्धोस्या सिद्धार्थ रामचन्द्रजादानाम्याः लेहगोत्रोद्धोस्या वनमति मुरली संतोषानाम्याः हेरेडगोत्रोद्धोस्या श्रीकांत्र ज्योतिनाम्याः इंद्रगोत्रोद्धोस्या लिंगस्वामीनाम्याः अक्षंद्रगोत्रोद्धोस्या पन्नीरनन्दं पद्मानाम्याः कपिलमार्गोत्रोद्धोस्या जिन्मेरामचन्द्रमूर्तिकलावदीनाम्याः केनकुलगोत्रोद्धोस्या रामरेड्डि सूर्यनारायणरेड्डि कनकदुर्गानाम्याः सनातनगोत्रोद्धोस्या मेच्चूर श्रीनिवासाचार्य लतादेवीनाम्याः केविलगोत्रोद्धोस्या यादवरेड्डि प्रभाकरनामदेवस्या शिवतानाम्याः चारुकुलगोत्रोद्धोस्या नल्लशयन महेश्वरीनाम्याः विश्वनेत्र ब्रह्मगोत्रोद्धोस्या भोगज विष्णुचारी ज्योतिषानाम्याः सन्याः कृष्णभैरवोत्रोद्धोस्य महारेड्डि लक्ष्मीनाम्याः आत्मद्धोस्यापल्लि गणेशर्जुनानाम्याः त्रोद्धोस्या भुल्लमल्लेशलक्ष्मीनाम्याः नमस्कारं चेसुकोंडि कूर्चोंडि अंदर महाकल्पन चेस्तारु अंदर चपे संकल्पा अंदर कन्यादात अंदर कन्यादात भाव इकड़े संकल्पा अंदर चाली गोत्रनामा मुझे क्षेम मम स्थैर्य अभिवृद्धि सिद्ध्यर्थम नाचगिरी लक्ष्मी नृसिंहस्वामी ब्रह्मोत्सवांग तिरुकल्याण महोत्सव कर्म करिष्यमाण तदंगत्वेन लक्ष्मी नृसिंहस्वामी तिरुकल्याण महोत्सव करिष्ये अंदर मत चक्कगा कल्याणोत्सव कार्यक्रम में पाल्गोंटामु लक्ष्मी अम्मवारिनी नरसिंहस्वामी की कन्यादान मन मानसिक संकल्प धरायेति भूमिं संप्रार्थयति पञ्चचूर्णैरलंकृत्य सम्राणापो गिरा
శ్రీహరి అంటే నా లక్ష్మీ నారసింహుడు ఇక్కడుంటాడు అక్కడుంటాడు ఎక్కడో ఉంటాడని కాదు ఎందెంత వెతకించి వచ్చిన అందందే కలడు అంటే అణువు నుండి పరమాణువు వరకు ఆకాశం అంతా కూడా సంకల్పం మనం చేసే పని పునీతం కావాలి అని చేసేటువంటి కార్యక్రమాన్ని పుణ్య వాచనం అంటారు ఆ పుణ్య వాచనంలో నాలుగు వేదాల నుండి ఉపనిషత్తు సారాల నుండి ఎన్నో ఆగమాల నుండి వచ్చినటువంటి మంత్ర జలం చేత తమ స్వస్తి వాచనం దేశమంతా మంచి
చక్కటి మనసు నిండా ఆనందాన్ని కలిగించాలి అంటే ఏం కావాలి పవిత్రత కావాలి అటువంటి పవిత్ర కార్యక్రమం జరిగింది అట్లనే స్వామి వారికి సువర్ణ యజ్ఞోపవీతం ప్రతి సంవత్సరం కూడా భక్తులు సువర్ణ యజ్ఞోపవీతాన్ని తీసుకొని వస్తారు రక్షాబంధనము రక్షాబంధనం అంటే దేవుడు మనకంటే పెద్దోడు కదా చేతులు పైకి రావాలి ఇంకా పైకి చప్పట్లు కొట్టుకుంటా కరతడ ధరల వర్ష కంకణ ధారణ స్వామి వారికి మీ దగ్గర ఉన్నటువంటి కంకణాలు మగవాళ్ళు కుడి చేతికి ఆడవాళ్ళు ఎడమ చేతికి కట్టుకోవాలమ్మా భార్య భర్త కట్టాలి భర్త భార్య కట్టాలి కంకణ ధారణ అందరూ కూడా ఇప్పుడు స్వామివారికి సువర్ణ యజ్ఞమాత అయినటువంటి అమ్మవారు ఉంటుంది దాన్ని బ్రహ్మముడి అని అంటాము యజ్ఞోపవీతం వల్ల సంస్కార మాత ఆపాదింపబడుతుంది దీన్ని జ్ఞానసూత్రము అని కూడా అంటారు అటువంటి యజ్ఞోపవీతాన్ని ఇక్కడ యువరయ్యా అంటే వరుణ్ణి మనం వేదిక మీదకి తీసుకొచ్చినట్టుగా పెళ్లి కొడుకుని భావన చేయండి అందరూ కూడా పాద ప్రక్షాళన అంటే స్వామికి కాళ్ళు కడుగుతున్నట్టుగా మనసులో భావన చేయండి మనందరి ప్రక్షాళన అర్చక యువ వస్త్రాణి వస్త్రాణి ద్యా
स्वामी वारी अम्मवारी मधुबरका पट्ट बटल पट्ट वस्त्र समर्पित जरूर अंदर दूर निचे रेत स्वामी वारी अम्मवारी मधुबरक नमस्कार इंतक मुझे मन अनुकुन्ना मधुबरका मधुबरकमलु रेंडु रकालु मधुबरका पच्च बट्टल चक्कगा विवाहं चेसुकोवडानिकि उपयोगपड़े वस्त्रालनु दाता कन्यादात पेट्टे वस्त्रालनु मेनमामलु पेट्टे वस्त्रालनु मधुबरकालु अनंटारु मधुबरकम अंटे एंटि अंटे पालु पेरु अत्र दधि मधु कृतोदवान सगं सृज्य अनि इक्कड वाक्यमु మనం కన్యాదానం చేసుకున్న భ్రూణహత్య గోమును చంపినా బ్రాహ్మణ్ణి చంపినా భ్రూణ అంటే కడుపులో ఉన్న పిండాన్ని చంపినా కూడా ఈ మహాపాతకాలం అని చెప్తారు ఈ మహాపాతకాలే కాకుండా ఉపపాతకాలు ఇంకా ఉపపాతకాలు అంటే చెప్పాల్సిన అవసరం లేదు ఎవరినో మోసం చేయడమో చంపడమో జీవులను హింసించడమో ఇట్లాంటి కార్యాలు ఇలాంటివి చేసినా కూడా మహాపాతక ఉపపాతక ఆదీనాం సద్య అపనోదన ద్వారా ఇవన్నీ కూడా పోవాలంటే ఏం చేయాలి మనం అంటే శ్రీమన్నారాయణ కైంకర్య రూపం కన్యాదానం చేయాలి అని చెప్తారు కన్యాదానం మనం సహజంగా చేస్తే అటు పది తరాలు ఇటు పది తరాలు పుణ్యం వస్తుంది కానీ మనం చేసిన చూడలే స్వామి అన్నారు మీరు చూసారా అని ఇంకొక అన్నాడు మేము చూడలే స్వామి అని మరి ఎవరు చెప్పారు ఎవరో అంటే మేము చేస్తున్నాము అంటే మీరు చూడలేదు కదా మిథ్యాపవాదేన కరోమి శాంతిం అసన్నికృష్టే సన్ని వాచ కర్మణ అని అంటే ఏంటి త్రికరణ శుద్ధితోని నా దేవుడు నా సంస్కృతి చేయడము చేయకపోవడము ధర్మము ధర్మ సూక్ష్మం అని రెండు రకాలు మనం ప్రతి ఇంట్లో కూడా 11 కోట్ల దేవతలు ఎక్కడ ఉంటారయ్యా అంటే పాతాళంలో ఉంటారు స్వామి గోవింద గోవింద నాచగరి లక్ష్మీ సింహ స్వామి గోవింద గోవింద బాజా తదేవ లగ్నం సుసినం తదేవ తారా బలం చంద్ర బలం తదేవ కుంకుమ పరి రంభో గాంధర్వం అంటే ఏంటి
ఇద్దరు మధ్యన ప్రేమ అనురాగాలు ఉదయించే కార్యక్రమమే ఈ పుష్పాలంకరణ. మనం పూలదండలు వేసుకుంటాం. అరుంధతి వశిష్ఠుల వివాహం ఏ రకంగానైతే జరిగిందో, వివాహాలు 8 రకాలమే. గత దశాబ్దాలుగా శతాబ్దాలుగా యుగ యుగాలుగా సనాతనంగా అన్ని ప్రాంతాలలో ఇదే ప్రకారంగా అష్ట వివాహాలకు ప్రతీక అయినటువంటి ఆర్ష వివాహ ప్రక్రియ ప్రకారము మన సనాతన సంస్కృతిని అనుసరించి ఈ కళ్యాణోత్సవ కార్యక్రమం ముందుకు పోతున్నది. ఈ కళ్యాణోత్సవంలో భాగంగా ఇప్పుడు మాంగళ్య ధారణ 9వ పోగే సౌభాగ్యం, ఆ నవతంత్ర ధారణతో కూడిన మాంగళ్య పూజా కార్యక్రమం ప్రారంభం. పద్మినీం శరణమహం ప్రపద్యే అలక్ష్మీర్వే నశ్యతాం త్వాం వృణే. ఆదిత్యవర్ణే తపసోధి జాతో వనస్పతిస్తవ వృక్షోథ విల్వాః. సత్యఫలాని తపసానుదంతు మాయాంతరాయాశ్చ బాహ్యా అలక్ష్మీ. ఉపేతుపాం దేవ సఖకీర్తిశ్చ మరిణాసః. స్మిన్ కీర్తి వృద్ధిం దదాతు మే జాత వేదో మమావహ. అన్యం ప్రభోదం గావో దాస్యోశ్వాః. వృందేయం పురుషాణో మహాదేవ్యై చ విద్మహే విష్ణువత్రై చ ధీమహే తన్నో లక్ష్మే ప్రచోదయాః. భక్తులంతా కూడా కన్యాదాతలంతా కూడా మనసులో స్వామి అమ్మవారికి మెడలో మాంగళ్య ధారణ అంటే మంగళసూత్రం కడుతున్నట్టుగా మనందరం భావన చేద్దాం. అచ్చక స్వామి వారు స్వామివారి తరఫున అమ్మవారికి మాంగళ్య ధారణ కార్యక్రమాన్ని నిర్వహిస్తారు. కన్యాదాతలు మనం అంతా కూడా సాక్షాత్తు నరసింహస్వామి లక్ష్మీ అమ్మవారి మెడలో మాంగళ్యాన్ని కడుతున్నట్టుగా మనందరం కూడా మనసులో భావన చేసుకున్నాం. ఓం మాంగళ్య రంగవాలేనా లోక రక్షణ హేతునా కంఠే బద్ధమరి భగవాన్ జీవదన సత్యం చంద్రమా
ఎలాంటి అవాంఛనీయ సంఘటనలు జరగకుండా గట్టి పోలీస్ బందోబస్తు నిర్వహించారు. ఆలయ నిర్వహణాధికారి సుధాకర్ రెడ్డి దగ్గరుండి పర్యవేక్షించారు.